สำบายดีจ้า นภามาแล้วจ้า นภามากับสายฝนเด้อจ้า มื้อนี้ทักทายกันจ้า เอฟซีทุกๆ ท่านจ้ะ ที่สำคัญเนาะจ้ะเนาะ มื้อนี้เป็นวันแม่เนาะจ้ะ นภากะกราบสวัสดีคุณแม่ๆ คุณเอฟซีทุกๆ ท่านเนาะจ้ะ คุณยายจ้ะ นภากะกราบสวัสดีเด้อจ้ะ มื้อนี้กะเป็นมื้อสันวันดีเนาะจ้ะเนาะ เป็นวันแม่แห่งชาติจ้ะ นภากะขออวยพร ขอให้คุณแม่ทุกๆ ท่านจงมีความสุขความเจริญจ้ะ คิดสิ่งใดก็ให้สมความมุ่งมาดปรารถนาเด้อจ้ะ สุขภาพร่างกายแข็งแรงจ้ะ เป็นร่มโพธิ์ร่มไทรของลูกหลานไปโดนๆ เด้อจ้ะเด้อจ้ะ ทุกๆ ท่านเลยจ้ะ มื้อนี้นภาก็มากับสายฝนเนาะจ้ะเนาะ เป็นจั่งใดเนาะ ฝนภาคอีสาน เพิ่นว่าฝนเข้าหลายว่าซั่นจ้ะพี่น้อง นภากะเบิ่งข่าวเนาะ ติดตามข่าว เพิ่นว่าภาคอีสาน ภาคใต้ ภาคเหนือ ภาคกลาง แทบทุกภาคเลยจ้ะ ฝนตกว่าซั่นเนาะจ้ะ กะรักษาสุขภาพกันเด้อจ้ะ ส่วนสำหรับนภาเองเนาะจ้ะ กะมีลูกสองคนจ้ะ มีลูกสาวสองคนเนาะจ้ะเนาะ กะลูกกะมีการมีงานเนาะ เฮ็ดงาน วันหยุดกะไปเที่ยวกับเพื่อนกับฝูงจั่งซี้เนาะจ้ะเนาะ กะลูกก็บอกว่าอยากได้หยังเนาะแม่ ว่าซั่น พวงมาลัยบ่แม่ ว่าซั่น โอ้ย พวงมาลัยบ่ใช่ประเด็นค่ะ ปัจจัยสำคัญกว่าซะเด้ พี่น้อง โอ้ย นั่งฟังแต่เมสเสจของธนาคารเด้ค่ะพี่น้อง มันสิดังติ๊งหน่องติ๊งหน่องยามใดน้อ ซั่นเด้ ลูกถามว่า สิแวะซื้อพวงมาลัยเด้อแม่ โอ้ พวงมาลัยก็บ่ปานใดเด้อจ้ะ ปัจจัยสำคัญเด้อลูกเด้อ ผู้ใดก็เป็นคือกันอยู่บ่พี่น้อง ถ้าว่าไปเนาะค่ะ ตามเรื่องตามราวเนาะจ้ะเนาะจ้ะ ซุมื้อนี้ก็คือว่าน่ะเนาะ ปัจจัยก็สำคัญเนาะจ้ะเนาะ ไปไสมาไสเฮาก็ต้องมีปัจจัยจ้ะ ข้าวยากหมากแพงเนาะจ้ะ จ้ะ โอ้ย ช่วงเป็นเทคโนโลยีเนาะจ้ะเนาะ กะบ่ คนเฮากะไปการไปงาน มีหน้าที่มีภารกิจเนาะ แต่ละคนกะแตกต่างกันไป ความเดือดร้อนความจำเป็นกะแตกต่างกันไปเนาะจ้ะเนาะ เฮากะแวะมาเบิ่งต้นไม้เนาะจ้ะเนาะ ชมต้นไม้พังๆ ไปก่อนเด้อจ้ะเด้อ นภาก็ โอ้ย จักแม่นอีหยังนะ แม่ใหญ่บุญนภาเจ้าก็ได้ บางทีว่านั่น บ่ได้ยินเสียงแม่ใหญ่บุญนภาเลย ได้ยินแต่เสียงฝนอ้าๆ ว่าซั่น อ่ะ โอเคจ้ะเนาะพี่น้อง ก็ไปตามสายฝนนี่แหละจ้ะเนาะ ชุ่มฉ่ำด้วยสายฝน อันนี้ก็ต้นไม้นภาก็ฝั่งนี้ก็ถืกฝนเด้อจ้ะพี่น้อง ถืกแดดถืกฝนอยู่เด้อจ้ะ นภาก็ตั้งไว้นี่เนาะ ตอนแรกนั้นบ่ได้หลายเด้อจ้ะพี่น้อง ไปงัดมาจากแจสวนซั่นเด้ ไปงัดไปงัดมาแล้ว เอ้า มันคือหลายคักแท้ว่าซั่น แต่กี้บ่ได้เบิ่งปานใดเนาะจ้ะเนาะ ไปจุ่มๆ เสียบๆ ไว้นำข้างสวนนะจ้ะ ตระกูลบอนสีนี่เนาะจ้ะ ก็เลยไปๆ มาๆ ก็เลยหลายซั่นเด้ค่ะพี่น้อง บ่ได้ซื้อมาเพิ่มเด้อจ้ะ เอาอยู่ข้างสวน โอ้ย พี่น้องเอ้ย ต้นอันนั้นนะค่ะ ต้นอีหยังเกาะ พุ้นน่ะ น้ำไหลสาๆ ใส่เด้อพี่น้อง เบิ่งๆๆ พี่น้อง เบิ่ง โอ้ย ใบเป็นโห่จงปองแจงแปงแหละเนาะพี่น้อง เบิ่งๆ พี่น้อง อย่าเฝ้า อย่าเฝ้า โอ้ย ใบขาดแล้วเนาะพี่น้อง เดี๋ยวๆๆๆ เฮ็ดให้ก่อนพี่น้อง เดี๋ยวใส่ก่อน โอ้ย ค่ะ จะปล่อยอะไร แม่ใหญ่บุญนภา